บาทสุสลีบางประอุ่นออกนี้ยมกฐาบางประอุ่นออกนี้บานเคยคลิปมาสมัยแต่ขยมบานเบาเสียเปียปอนจมวยหนึ่งเอืองปอนปล้อยให้ก็ยมบานเบาเสียหายท่าเปียปอนจมวยหนึ่งได้เซ็งเซ็งได้เปียปอนจมวยหนึ่งยนเปียปอนจมวยหนึ่งกลางยีกอดตะกอดไม้ได้กอดกระปงตะเถื่อให้ซอกๆก็มีอยู่ในการล้างคือขยมเนี่ยไปเชียงบางปูนทิดผัวทาขยมเจียนเนี่ยได้โยกอดมาให้พี่เชิญคือบางปูนมันดังทาขยมมันช่วยตุ่มนกบํารองกอดมวยละเยะได้กอดบานมากันพนมปิ้งดําบงในเปได้กอดมาขยมเปียทาดําบงขยมจังใหญ่ใหญ่ชมขยมคือมีในทาในขนมอํารองเปขายปมไปมาผัวการน้องขยมบานจูกอดดับบงนะจูโดยจีไงตีดับบุญใครบําไปเจ๊ยังเชื่อจะทาวีเหืองมาออกลางเงียไอ้เซ็งเซ็งคือบางผมมาเคยคือสบาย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 เฮ้ยเสียบตะกายเหืองนั่งหลายยังเชื่อทาบางผมต้องออกคนนี้ออดออดจัดเลยทาไม่ก็ยังเพื่อนจังหรือก็เนี่ยได้จำใจไทยก็เนี่ยได้โยกอดมายังเชื่อจะทาบางผมคือตีมวยคือไม่มาខ្ញុំនឹងហើយព្រោះឃើញបងប្អូនដែលជាគេហៅថាឥឡូវយើងនិយាយពាក្យសារព័ត៌មានវាមានពីរទី1សារព័ត៌មានទី2គេហៅថាអ្នកដែលបង្កើតវីដេអូអនឡាញយកវីយូដែលជាការដែលធ្វើឲ្យភេកល្បីអញ្ចឹងពេលដែលយើងនិយាយម៉ៃទៅគឺមានន័យថាសារព័ត៌មានសារព័ត៌មានអញ្ចឹងពេលដែលខ្ញុំបានពិនិត្យមើលទៅឃើញមានទាំងភេកដែលយកសម្លេងតគ្នាហើយក៏ជាសម្លេងដែលក្នុងនៃសារព័ត៌មានអញ្ចឹងមានន័យថាវានៅតែចេញមកពីប្រភពហ្នឹងអញ្ចឹងថ្ងៃនេះដោយម្សិលមិញដោយសារខ្ញុំរវល់ដល់យប់ខ្ញុំបានឃើញឃ្លីបដែរមិត្តភ័ក្តិបងប្អូនដែលគាត់ផ្ញើមកគឺនេះបងប្អូនខ្ញុំឃើញដែរគាត់ផ្ញើមកអញ្ចឹងឥឡូវខ្ញុំឲ្យបងប្អូនទាំងអស់គ្នាបានស្ដាប់ដូចគ្នាហើយនេះគឺខ្ញុំគ្រាន់តែបានឃើញហើយខ្ញុំឃើញថាអូគាត់បានទៅសម្ភាសគាត់ក៏គេហៅគាត់នេះក៏ដល់ខ្ញុំអត់ដែរបានជួបគាត់ផ្ទាល់តែដល់ពេលមើលទៅបានខ្ញុំប្រហែលគាត់ធ្លាប់លេងកប្លុកកប្លែងលេងអីស្រីចាស់ដែលសារកាលពីមុនគាត់លេងនៅស្រីចាស់ដែលសារថាឥឡូវខ្ញុំស្គាល់តែពួកក្មេងក្មេងស្គាល់ក្រោយមិនមែនថាខ្ញុំមិនស្គាល់គាត់ទេខ្ញុំគ្រាន់តែធ្លាប់ឮដែរហើយជាពិសេសគឺសម័យកាលដែលគាត់កាត់ដូចជាអីទៅនេះដូចជាមិនចេះដឹងណាគេកាត់កូវីដនេះឮគេនិយាយដែរថាមិត្តភក្តិគាត់អីគាត់ចេញវីដេអូទៅគេផ្ញើមកទៅខ្ញុំស្គាល់គាត់រៀងបានច្រើនខ្ញុំអុយមើលដែរអញ្ចឹងណាហ្នឹងហើយអញ្ចឹងឥឡូវយើងចូលមកនេះព្រោះរឿងនោះគាត់តែខ្ញុំចង់បញ្ជាក់ថាយើងបានដំណើររឿងដែរគេផ្ញើមកទៅខ្ញុំនិយាយលេងជាមួយគេដែរអូខេនោះគេថាចុះឡានអុកញ៉ាឲ្យនោះមិនដែរបាទឡានអុកញ៉ាឲ្យនោះបើតាមប្អូនឆ្លើយមិញគាត់ថាឲ្យជាពីមុនមកថាបើតាមលឺសម្ដីរបស់លោកអុកញ៉ាគាត់ថាជូនប្អូនប្រុញកុំការងារធ្វើការហ្នឹងណាតែខ្ញុំមិនដឹងថាយ៉ាងម៉េចទេប៉ុន្តែឬចុងក្រោយឬថាឡានហ្នឹងចែកជាប្រមាណអ្នកអូន3ចំណែក3ចំណែកទី1ចាសសាព័ត៌មានបាទទី2 admin admin ទី3ខ្ញុំបាទអញ្ចឹងឥឡូវយើងចែកចេញជាអីវិញអញ្ចឹងចែកទៅវិញខ្ញុំសូមដាក់ខ្លួនអត់ញ៉ៃញ៉ៃហ្មងអត់ញ៉ៃញ៉ៃហ្មងមកយកអានេះវិញមកយកអានេះវិញមកយកកង់នេះវិញបាទអញ្ចឹងគាត់អត់ចង់បានអីទេណានេះជាតម្លៃពិតរបស់ប្អូនប្រុញបាទសឹងសូមបងប្អូនសាព័ត៌មានទាំងអស់បាទបើចង់សបផ្សាយគឺសបផ្សាយធ្វើម៉េចដើម្បីឲ្យមានគេហៅថាភាពត្រឹមត្រូវកុំមូលបង្កាច់ទៅលោកអុកញ៉ាថាលោកអុកញ៉ានឹងលោកជំទាវខុសឲ្យសោះព្រោះលោកជំទាវនឹងអុកញ៉ានោះក៏គាត់មិនមែនអ្នកខុសដែរបាទគាត់មិនមែនអ្នកខុសទេគឺគាត់បានចំណាយថាវិការគាត់ចំណាយឡានណាឲ្យតែក្រុមយើងប៉ុន្តែមកពីក្រុមយើងនឹងបើនិយាយមួយម៉ាត់ក្រុមរបស់យើងនឹងគាត់អត់បានចេះអោបកសោបកូនចៅឲ្យច្បាស់លាស់បាទធ្វើមិនថែរសាគាត់ទៅយើងឲ្យលុយឲ្យកាក់គាត់តិចតួចទៅណាអឺឲ្យគាត់រស់ទៅបាទលោកជំទាវនឹងលោកអាគាត់ឲ្យលុយម្ដង50រៀល100បាទ50រៀល100បាទអាហ្នឹងឲ្យតគេបាទឲ្យផ្ទាល់ឲ្យតបានផ្ទាល់គេហ្នឹងបាទអញ្ចឹងលោកអង្ការអត់មានអ្នកខុសទេបាទបាទហើយអាយដំពេជ្រស្រស់ក៏គាត់អត់បានចោតប្រកាន់ទៅដល់លោកអង្ការសម្បត្តិដែរនឹងលោកជំទាវដែរណានិយាយរឿងពិតគាត់បានចោតទេគឺគាត់ចោតទៅលើអ្នកណាគេដែលទទួលខុសត្រូវចំពោះនេះប្រញបាទបាទនឹងរឿងហ្នឹងសុំដោះស្រាយទៀតទៅហ្នឹងហើយបងប្អូនប្រហែលជាបានមើលឃ្លីបហ្នឹងហើយអញ្ចឹងបងប្អូនពេលដែលយើងមើលឃ្លីបហ្នឹងទៅយើងបានឃើញមកច្រងហើយថារឿងយល់ច្រឡំមានន័យថាពាក់ព័ន្ធជាមួយនឹង
เนี่ยได้ผ่าเปียมวยก่อนยีมันติดจังคือมีในทาเรื่องรถจนคือก่อนไปเจาะฉบับหายหายก่อนยีน้องในเลนสายได้ยังเคยวิตาโอนั้นคือมีในทาหลานหายก่อนสกัดอัดยอเพลียมหายก่อนทายอกังจังกับบัดนี้คืออารามก่อนยีจังน้องกลางนี้ก่อนถือดังฉบับหายทายังบ้านปะโกลอยก่อนคือบัดกลายนี้ยังส่งไปเจาะอัดเลนสายเตะหายก่อนถือធ្វើការងារជាមួយនឹងក្រុមការងាររបស់គាត់តើគាត់បែងចែករបៀបម៉េចជាមួយនឹង admin របស់គាត់ព្រោះក្រោយតែពីដែលខ្ញុំបកគលឲ្យគឺដោយតែបងប្អូនដឹងចឹងថាប្រញគឺគាត់មាន admin របស់គាត់ណាអញ្ចឹងអារឿងដែលគេហៅថាគុណធម៌រៀងខ្លួនឬក៏សន្តានចិត្តរៀងខ្លួននៅក្នុងការដែលគាត់ធ្វើការងារគាត់បែងចែកគ្នារបៀបម៉េចនៅក្នុងពេលដែលគាត់ទទួលបានអញ្ចឹងខ្ញុំសូមបញ្ជាក់ថាខ្ញុំអត់លូកដៃទេណាអញ្ចឹងគឺជាសន្តានចិត្តរបស់គាត់ហើយក៏ខ្ញុំបានកន្លែងនេះគឺខ្ញុំចង់បញ្ជាក់បងប្អូនទាំងអស់គ្នាខ្ញុំអត់ចូលចិត្តនិយាយច្រើននៅលើនេះបានបងប្អូនអត់ស្ូវដឹងអញ្ចឹងថ្ងៃនេះខ្ញុំសូមនិយាយខ្លីតិចទៅគឺមានន័យថាដូចជាពាក់ព័ន្ធជាមួយនឹងយើងហៅថាដោយអាការសន្តានចិត្តដូចយើងចែកលុយឲ្យលុយគាត់ជាប្រចាំឬក៏អីធ្វើការងារហ្នឹងមិនមែនគ្រប់ពេលវេលាយើងថតមកលើ Facebook ទេអញ្ចឹងដូចតែគាត់និយាយអញ្ចឹងក៏ឃើញហើយបងប្អូនគេគាត់ថាខ្ញុំនឹងគ្រូសាស្ត្រខ្ញុំតែតែឲ្យលុយគាត់ចាយអញ្ចឹងដូចបងប្អូនឃើញអញ្ចឹងបើឧទាហរណ៍មួយថារាល់ពេលដែលខ្ញុំឲ្យខ្ញុំថតបោះបងប្អូនថាអាចូខ្ញុំនិយាយអញ្ចឹងចុះតែបើសិនជាឧទាហរណ៍ថាយើងអត់នេះហើយបងប្អូនថាផ្សេងខ្ញុំឃើញបងប្អូនទាំងអស់គ្នាការយល់ឃើញរបស់យើងម្នាក់ម្នាក់តែងតែយល់អញ្ចឹងយល់អញ្ចឹងហើយហើយដូចមួយទៀតអញ្ចឹងដូចខ្ញុំបានឃើញពាក់ព័ន្ធជាមួយនឹងនៅក្នុងឃ្លីបហ្នឹងអញ្ចឹងគាត់បានពយល់ខ្ញុំអរគុណគឺបងប្រុសប្រហែលជាខ្ញុំបងអូនគាត់បងប្រុសនាយកដលដែលគាត់បានទៅជួបបងអូនប្រញភ្លាមភ្លាមបើសិនជាបងអត់បានទៅជួបនៅក្នុងពេលហ្នឹងទេការយល់ច្រឡំកាន់តែវែងមូលហេតុអីបងខ្ញុំនិយាយថាកាន់តែវែងគឺដោយសារថាពេលនេះម៉ោងនេះបងអូនប្រញនៅសៀមរាបពួកគាត់អត់តន់ត្រឡប់មកការងារវិញទេអញ្ចឹងហើយបានមានបងប្អូនខ្លះខមមិនថាមិនក៏បញ្ជួបគ្នានិយាយតែមកទៅឲ្យវាចប់ហើយមានអ្នកខ្លះនិយាយទៀតថានេះជាការសំដែងអីផ្សេងផ្សេងខ្ញុំពិតជាភ្ញាក់ផ្អើលមែនទែនដែលយកកិត្តិយសខ្លួនឯងយកមកលេងសើចហ្នឹងហើយអញ្ចឹងគឺដោយសារតែរឿងមានការយល់ច្រឡំអញ្ចឹងមកដល់ម៉ោងនេះខ្ញុំអាចនឹងនិយាយដែរដូចជាបងប្រុសខ្ញុំហៅបងប្រុសពេជ្រស្រស់ដែលគាត់បានចេញសារហើយមានការយល់ច្រឡំរហូតដល់មានសារព័ត៌មានចុះផ្សាយផ្សេងផ្សេងអញ្ចឹងហើយទើបខ្ញុំចេញវីដេអូបញ្ជាក់ពីភាពស្អាតស្អំរបស់ខ្ញុំដូចគ្នាហើយថ្ងៃនេះក៏ខ្ញុំទទួលបានវីដេអូបងប្រុសនាយកណ្ដុលមិនមែនគាត់ផ្ញើមកខ្ញុំផ្ទាល់ទេតែវីដេអូនេះខ្ញុំឃើញថាផ្សព្វផ្សាយទៅលំទលាយមានមិត្តភក្តិបងប្អូនខ្ញុំផ្ញើមកអញ្ចឹងខ្ញុំសូមអរគុណមែនតើព្រោះបើអត់មានការទៅជួបគាត់ផ្ទាល់បកស្រាយផ្ទាល់រឿងហ្នឹងនៅបន្តវែងឥឡូវនៅក្នុងថ្ងៃនេះអញ្ចឹងខ្ញុំបានឲ្យក្រុមការងារដែលតកងឡានខ្ញុំទៅអញ្ជើញឪពុកម្ដាយគាត់និងបងប្អូនប្រញមកជួបគ្នាដើម្បីខ្ញុំដោះស្រាយបញ្ហារឿងរថយន្តរបស់គាត់ជាមួយនឹងក្រុមអេដមីនរបស់គាត់ដើម្បីនេះជាសក្ខីភាពគឺមានន័យថាការពេលដែលបកគលឲ្យគឺពួកគាត់ដែលនាយប្រញហើយនឹង admin របស់គាត់ដែលមករួមការងារគ្នាអញ្ចឹងនៅពេលដែរគាត់មកជួបខ្ញុំសម្រេចចិត្តមួយគឺមានន័យថារថយន្តនេះបើសិនជាគាត់នៅតែអត់ធ្វើកិច្ចការងារជាមួយគ្នាបន្តទៀតទេយើងគួរតែលក់ចេញទៅព្រោះខ្ញុំបានឲ្យហើយឲ្យគាត់យកលុយនេះជាសន្តានចិត្តគាត់ខ្ញុំអត់ដឹងថាពួកគាត់គិតអីទេតែនៅក្នុងនេះគឺខ្ញុំចង់ឲ្យប្រព័ន្ធគឺជាចែកគ្នាជាមួយនឹង admin ហើយអាហ្នឹងខ្ញុំចាំមើលថាពេលដែលគាត់មកជួបខ្ញុំពួកខ្ញុំបានឲ្យទៅអញ្ជើញឪពុកម្ដាយគាត់និងនាយប្រញមកជួបខ្ញុំដើម្បីយើងឲ្យចាប់ចប់ព្រោះមានបងប្អូនជាច្រើននៅតាមដានគឺបងប្អូនច្បាស់ជាចង់ដឹងហើយនឹងក៏មិនអស់ចិត្តដែរហេតុអីបានប្រញថតមិនដែរបានលុយអញ្ចឹងឃើញទេដល់តែពេលឥឡូវគាត់បាននិយាយមានន័យថាគាត់ធ្វើការក៏គាត់បានលុយជាច្រើនអានេះយើងចង់និយាយថាជាចំនួននៃសន្តានចិត្តយើងអត់អាចចែកនិយាយអីជានេះបានទេអញ្ចឹងទាំងគាត់មានប្រាក់ខែគោលគាត់មានប្រាក់ហើយបងប្អូនប្រហែលជាធ្លាប់ដឹងហើយខ្ញុំមិនបិទសិទ្ធនៅក្នុងការគាត់ទៅថតឲ្យអ្នកណាទេគាត់អញ្ជើញទៅថតឲ្យអ្នកណាក៏បានដែរ
ให้ขยมเมียนแต่ช่วยสับสายขยมเมียนแต่ช่วยในขนมในถาโดยเยอะคือชีมันเลยสาธิตนะคือสกอร์กูซ้ำได้จังกี่ตายแต่เคยจังกี่จังเอาไอ้กอดแต่ทอดไอ้ทอดไอ้ขยมมันหลายบัดสเตขยมเมียนแต่ปากกะให้มันตรำตายผมพร้อมเทคือครบเมียนตังพวกกอดได้เมียนแกหายทานหนีตื่นนี่ไอ้เซ็งเซ็งได้รูปกายสัพเทียกอดอัดขบขวนโดยคืนนี้นั่นคือขยมตายได้เอาบางคนออกนี่บานดังทางกฎมาเพื่อตีนี้คือขยมัดบัตรสเตปุกกฎจังเตยสมได้กับพลอกกับพลายเยอะเลยคือขยมัดบัตรสเตจังคือได้ทราบแต่ขยมจังช่วยไปประกอบผัวปุกกฎเมียนกาได้ไตรบานเหมือนในชีชนหรืออ่างหายเก็บใส่เอาจำไรปุกกฎหรือก็กฎแต่เพื่อการเงี้ยอัดอาเกเอาไอ้ประคายเตได้ทราบแต่กายสัมปติกฎวิอัดขบขวนกำลังกฎอัดเป็นเตนะให้แบบยังเคยไงถ้ากดบานแต่สันได้ที่ตู้ในขนมพิบสบายสบายให้ในซาตาการนัดสลายในการปีมดขยมจังช่วยแต่ทับิกาปุกกอดเต้แต่ได้ซาแต่ปุกกอดส้มไอบานนี่ผัวปุกกอดเหมือนดังแต่เธอไออันนี้คือยมใหญ่เหียงโคนติดมาค้างเหืองเนี่ยสันได้เซ็งเซ็งได้กดกระโปรงแต่เลงกับพลอกกับพลายจังเมาเนี่ยได้ขยมจังไปเจ้าท่ายืงต่อแต่ผมปล่อยลางเมาส์ผมลายกอดเมาส์ยืนหนึ่งดอกเสียไปชอบไอ้กอดหอยบางคนชอบที่จังดังตากอดกึศไอ้ให้เมียนเนี่ยคลักก็ยังไงท่าทำไมมันถึงยังเหาะทำไมมันไอ้เซ็งเซ็งจังด้วยบางคนเคยกอดเมียนประตอประตัวได้โดยซาแต่เป็นคลาสนะยืนอัดดังทานในขนมเหืองนั่งวีการลางได้ระเบียบมาบางคนกับบางเคยแต่งวิดีโอโดยเฉพาะขยมบานปะฮะสมัยแบบปอนถุยกอดเตยสก์ยมัดดังถักกอดเตยสก์กอดทอดต่างวิดีโอต่างทิศยมัดดังไงแต่เราตัดเป้ได้กอดมาสมัยมีในทาบางโอนมาสมัยสมัยไงบางโอนพยายามเอาของพี่ทาไทยบานปรนอัดมาเวงปรนเวกกับใบตะเวงยมกอดดังแล้วเขาดักเก็บงานคลิปเนี่ยไงเตยไงเตยตรงกลางเงี้ยเตยฉุมวยคณีตะกองล้านยมเอาชุนเตยต่างทิศผัวได้ซาตะกาบารัมผัวกอดอัดแต่บารถยนต์ที่บานยังเอาตั้งแต่กองล้างไต่ติดจูนกวาดแต่ดาวเตะยังไงนี้คือส่งไปเจ้าท่าคอยแต่ปีกวาดแต่ดาวเตะมันดังท่ามีเรื่องเอาไปกับอะไรจมส่งไปเจ้าผัวยืงก็ถ่ายกาไปเรียบตัวขลุ่นปู่กวาดก็ถ่ายกาไปเรียบตัวขลุ่นตายในขนมอ่ำลองไปได้ยังหายท่าจับโจชั้นปู่ยืงแต่ออกคณีตายแต่โจถือกาบองโอนกับโจแต่หัวซีขนมกับโจหัวซีได้ยังปู่กวาดได้ควักเนี่ยได้เมาส์คือควักแต่หนีปล้นเตะเฮ้ยสลับแต่เมียนหิวในการล้างคือเพียรพายเหมือนแต่กลายนี้ยมส่งไปเจ็บมาซาเทียบความหนีเพราะคือความกรมบองโอนกอดจังคืออะไรนี้ยังมันเคยหายท่ากอดมันบอกเสียประต่อติดหายท่าสนามจัดได้ช่วงประกอบลอยตะกอดเซ็งเซ็งแก่ช่วงไปเจ็บหายคืนนี้ได้สร้างแต่ยมเตรียมเตรียมเพียบสะอาดสะอ้ำระบอกขยมหมอบวิ่งตึกยมใจมีโตมาสามัญผัวขมร้อนขยมเจงในขนมกาเบงเงี้ยเฉียงจังจังไงหายยมส่งไปเจ้าท่าบองเพราะนี่กระโดดเตยสัมเพียกอดมันแม่ยมบานเตยทำเนี่ยทำเราควอดบองเตยสัมเพียกอดให้ช่วยหนี้ยีเราเขาไม่คือยมอัดตอนบานสกอร์ควอดได้ตัวบางยมสกอร์ควอดได้ไปยาวก็มีในไทยยืดตัวสนามตามไอ้เซ็งเซ็งจังกลายนี้เตะตองเตยจมวยดังบองปิดสวะได้มาสามัญยิงปากเปียในขนมสมได้ในขนมคลิปบันทึกจมวยขี้จังกลายนี้ขนมขนมเนียมได้ยืงไปไงคณีคือมีในทาขนมเนียมยำฉีบโอนก็คือมันแม่นทักขนมไปไงเต้ดำใบโตตังฉมวยบอยคือขนมชิมมันได้สะอาดซ้ำคือขนมถอยกาเพียบสะอาดซ้ำตึกขนมบ่อเสียจังได้ซาตะบองก็บานหายชัวขนมในขนมไล่ขนมก็บานมือบองได้มาซามันจังคือขนมออกคนแต่เป็นจะเมาโดยแต่บองเยอะจังบ่อสั้นที่บองบานตะเจ้าคือมีในทาบาสันจีขยมบานเคยขยมต่างเอาคนบองขยมอะไรนี่ขยมเอาคนบองบาสันจีบองอัดบานเวงเงยฉบับเต้ป้าหายจีขยมนั่งตัวบานกาพรจะลำปีบองโอนหายจากไหลนี่เตี้ยบาสันจีอัดเมียนเหลือในการล้างก่ออัดตอนเมียนเนี่ยได้กอดบานดังปัดถักขยมบานประกอบด้วยจุนไอ้กอดแต่จากไหลนี่จำไปไอ้กอดมาจูบขยมเตี้ยอาการจะฉบับหายจากไหลนี่บาสันจียังไงอ่ะบาเหมือนจูบขณีเหมือนสกอร์มันปักนี่มันสกอร์นี่เป็นนี่ขยมมาสกอร์บองเนอร์ตามหรือเจ๊ะแกหายทาวิตโอ้ยเจ้าขยมสังคมทาเยื่อหนักจูบขณีขนมในจับได้ขณีขมายโดยขณีผัวมันเยื่อตาเยื่อเธอปัดเยื่อฉบับหายทาเยื่อมันเอาจัดเต้ผัวทาซอกซอกเหืองต้องเอาทะเลมาเลยเยื่อหายวีการที่กับห้องมาเลยเยื่อต่างบองต่างขยมโดยขณีโยเกตอยู่มาเนี่ย
ยิงจังใหญ่ท่านจะคือสำหรับยิงมาแต่มาโดนจวนคลีเกติยุยิงคือบ้านนี้โดยคลีในนั่งยังโดยบ้องกับบ้านบ่อเสียคือบ้องจังหนึ่งยี่ตัวเนี่ยนะแต่โดยซาแต่กาเปได้ดับโบนั่งยิงอัดบ้านไปเงยอ๋อเพื่อเอาไอ้มีการพร้อมฉลองตีมวยคือมาดอกยังไม่บ้องกับบ้านเคยได้กรุบซาปอร์มีนคลองไปดอกคล้ายรูปย่อมหนังแผลเยอะคือปิ้งบันไดเฟซบุ๊กเต็มรองมาซาไม่โอฮอตพอตเต้โอฮอตพอตเต้ยังยืดดังให้ทาบาสันจะยืนรองปะปะคืออาจจะอาจจะได้บายืดเคยยังอัดคลาดเต้ตาอาจยืดอัดบานเธอนี่คือเหมือนได้ยืดอัดจะด้วยคณีต่างบองต่างไอเพลียมยมชื่อทาอัดจะด้วยคณียังยังมองนี้ยมสมสเปียเอาคนบองดาซาตายมาซาไม่บองบานไปไงด้วยคณีเติบผือนั่งนี่มาตัวเชียบองจะเจประธานเตียงยมเคยทำเมียนการเลือกตือบองไอเซ็งเซ็งได้ยังใหญ่ไปยาวจังคือโดยเจตการทุกการไอเซ็งเซ็งเนี่ยคลาสเธอรอเธอมันรอจังกลายนั้นโดยใหญ่ยมเผื่อเปลี่ยนมวยเท่าโดยบองใหญ่ท่าเมียนออกงานรองานมันรอจังโดยขณีจังกลายนี้คือยมประกันจวบคือขนมในจิตกุลทวารจังยมเพื่อไอคือยมสมบทวารจังหายตึกยมเธอแต่เจนบักยมอัดเจนเด้คือชุบอาทิตย์ยมไหมแม่เนี่ยนั่งไงยังมองดิยมก่ออตอนมีนทากรมการเงินปกติอย่างไรได้บองโอนถอยดังทางเหมือนนี้โดยรื้อก็ยังให้แต่จานขนมเรียวจังตายแต่ลือสำเร็จปองปังยังปกติเพื่อการเงินจมูกขี้ตายแต่ปักเปียขี้ให้โดยยมตัวจังยมเหมือนแม่นเตยจีเนี่ยดังนวมกอดตัวเตยยมมันแต่ช่วยตุ่มนกบ่มรองจังการเงินแต่ปกติแต่จีกรมกับพลอกกับพลายเพื่อคือยมส้มไปแจ้คือถ้าปุกวัดที่เนี่ยเพื่อให้ยมยูยูบ้านชูกวนมาดองหรือกับบองปอนเพื่อเฉินคือเคยยมในขนมประดานเป็นอะไรที่ยมจังพอปีปุกวัดจังได้ปุกวัดมาเพื่อการเงี้ยตึกยมชูกำรอนะได้ยมถอยแต่ชูกวดขบเป้ผู้ยมมีการเงี้ยบอกยมตายนะแต่ยมไม่โจจะเลงจมวยปุกวัดเป็นอะไรปุกยมโจจะเลงยังไงบ้านยมเชิดถับข้อในเลือดเพกตัวครูนบอกยมให้บางมันจังเต้ไปสกัดการระบบย่อมจอกตะการดำนางใจหรือตัวเนี่ยหัวซีจมูกย่อมเต้ได้ปวดกอดบานรวมดำนาเตอร์กาปีมุนย่อมมาซาหายกอดเมาจูบจุ่มเคลียจมูกย่อมมาในขนมอ่ำลองเปย์อย่างดังในขนมอ่ำลองเปย์ได้เมียนวิบัติโควิดเซ็งเซ็งเหมือนยื่นใส่บานเธอกลางอย่างเอ๊ะย่อมก็เหมือนใส่บานจอกตะนาได้แถวตะปีย่อมช่วยปวดกอดให้ปวดกอดเตอร์เมาแต่ย่อมนั่นคือย่อมมาซาจูบกอดนะกำมุนแต่มาแยกหอยได้ปุกวัดสำนายคือปุกวัดเตยสำนายทอดถึงไอ้เซ็งเซ็งจังพอดให้หรือก็กวัดเตยเพื่อการไล่ตัวกวัดมาไล่ต่อตีตังขย่มกอมมันประกอบถ้าชูขย่มขบเปได้นั่นไงจังนี่คือชีเอาไว้เด็กขย่มจังยี่คลายไทม์ให้บาสูท่าเหืองกระจังเงี้ยประต่อติดนั่งบองโอนมือประต่อติดเป็นหมกให้ขย่มก็เคยมีนบองโอนเฉยเมียนสนามจัดช่วยกวัดខ្ញុំក៏រីករាយឃើញប្រកាសហើយមិនបាច់ថាអូពេលដែលយើងប្រកាសទៅប៉ះពាល់ឬក៏អីទេខ្ញុំដូចគ្នានៅក្នុងអំឡុងពេលដែលខ្ញុំបានជួយគាត់ចឹងយើងអត់ដឹងដូចគ្នាពេលដែលយើងជួយនរណាម្នាក់យើងដោយសារតែអាណិតស្រឡាញ់យើងជួយហីមិនថាតែបងប្អូនជួយតិចជួយច្រើនខ្ញុំអត់ដឹងដូចគ្នាចឹងគឺមានន័យថាពេលដែលយើងឃើញហេតុការណ៍អីមួយចឹងដោយការពេលសម័យខ្ញុំជួយគាត់ចឹងខ្ញុំឮតែគាត់នៅក្នុងព្រៃថតអីញ៉ាំមកជួយញ៉ាំអីចឹងខ្ញុំអាណិតខ្ញុំស្រឡាញ់តែខ្ញុំជួយទៅโดยอะไรเหืองไฮกาจังยังเคยมีบางคนประกาศช่วยที่เฉินวิจิเหืองอารมณ์โดยขี้จังยังคืออัดเข้าเถอะผัวทายยังช่วยใต้กันหลายนี่ให้ได้เปย์ได้ขยมบานช่วยเนี่ยได้ขยมบานช่วยนะให้บางคนที่เฉินก็บานใหญ่ท่าการสมัยยังช่วยผมปล่อยยังไงคือเกตัยเนี่ยใหญ่ทั้งช่วยเนี่ยระบายเนี่ยกันหลายยังไงโดยบางคนกับปงแต่เคยไฮกาเนี่ยโดยขี้บางคนมีสนานจะช่วยเปย์ได้ยังมันตอนบานช่วยบางคนนั่งอัดตอนมีกับเขาเถอะคือจะให้ตาไฮโรមានន័យថាជួយនៅក្នុងអំឡុងពេលដែលគាត់កំពុងមានបញ្ហាអាហ្នឹងគេហៅ hero តែពេលដែលបានជួយហើយគេចាប់ផ្ដើមគេហៅថាអាជួយយកមុខអញ្ចឹងបងប្អូនដែលមិនទាន់បានទាន់បាននេះទៅទៀតជួបដូចអារម្មណ៍ដូចគ្នាអញ្ចឹងអញ្ចឹងហើយយើងក៏ជួបអាពាក្យសម្ដីយើងដឹងហើយអ្នកដែរគេហៅថាអ្នកដែរជា fan ឬក៏អ្នកដែរគេហៅថាមិនពេញចិត្តគឺគាត់ចាប់ផ្ដើមសរសេរហើយវាក៏ប៉ះពាល់អារម្មណ៍យើងដែរជាសប្បុរសធម៌ពិតមានន័យថាយើងជួយក្នុងនៃល្អទេអញ្ចឹងគឺនឹងជួបដូចគ្នាអញ្ចឹងដូចខ្ញុំអញ្ចឹងខ្ញុំខំមកសង្កត់ចិត្តខ្ញុំកំប្រចេញនៅលើ Facebook ណានៅក្នុងការប្រតិកម្មអីផ្សេងផ្សេងមិនថារឿងអ្នកណាទេគឺខ្ញុំមិនប្រតិកម្មទេហើយខ្ញុំគិតតែរឿងគេហៅថាស្ងប់ស្ងាត់ហើយនឹងធ្វើកិច្ចការងាររកស៊ីសុំឯកការរកស៊ីរបស់ខ្ញុំក៏រកស៊ីបែបស្ងប់ស្ងាត់របស់ខ្ញុំ
อันจังมาดามังนี้ยมกระทาบองโปตอคเนียโยมาดำหนักการจังจำเป็นได้ชมบานแต่ตัวกอดมาดอลเตะหายยิงหนึ่งดังไอ้ท่าอะไรนี่กอดกัดไอ้กอดในทัวร์ประตอเตี้ยหรือกอดเถิดตลับแต่สอบผัวยมเคยท่ากอดกอดช่างเมียนกูน้องตือสำหรับในสอบวิ่งเมียนไอ้ท่าชมวยดังกรมการเงียในคางแขกวิ่งจังนี่ควรแต่จีบอลมีในจังมนหนึ่งยมไปแจ้งนี่คือมีในท่าจังไอ้กอดมาดอลไอ้ดักเสียชมวยดังถึงสนามเช็ดบอลยืนหรือโยนนั่งกอดอยู่ผัวยมเคยในคลังคลิปนั้นกอดเลนสายเห็นทางกอดบอกจ้าวเฮาจังกลายนี่ในเปย์ได้ยืนเยอะนะบัตรสัญญากอดถ้าบอกจ้าวกอดบอกจ้าวเวียนเมียนถือจะเฉินที่การอ่านเทียดตักปอแต่การแอดมินระบกอดตัวหรือก็ขยมตัวเทียดโดยได้บอมโอนใหญ่เฉินนะคือตัดเจ็ดไทยกงตัดเจ็ดไทยกงเปลี่ยนประมาณนี้คือกันตายบอมโอนกันตายในใหญ่เปียกปอนเฉมวยหนึ่งเนี่ยได้กบกองกอดหนึ่งฉันคือปัญหาคือทะเลตายมาเลยยืนดาวยืนมันดังนั่งให้ไปยืนมันดังยืนตบไปเคยเนี่ยโดยบางคนเคยได้ขยมมันเฉยๆจังบัดดังกับพวกควอดอาซาตายตัวนี้นั่งให้บันยืนเฉยตบตบควอดตบนั่งให้บันพวกควอดนั่งใช้แต่ในทุกการชมวยเคยให้โดยแต่ก่อนใหญ่จังเคยแต่ช่วงขยมคือเพี้ยเฉินคือขยมตายแต่ใจเลยกว่าได้นั่งไงฉันอันนี้คือโดยแต่ทายยืนเฉยนัดสลังเนี่ยนะนั่งไงฉันคือเมียนไรทาปีเป็นไต้ยมสังคมทาเปย์ได้ปล่อยมาดอลฉับจับฉับไอ้ไต้ก็ยืมมันประต่อเตี้ยยมมันจังเอาไอ้บองโพนต่อคืนโอเคโอเคหลบละหลบยืมเพื่อการหอซีพอเราต่อไปเมียนเฮืองได้พฤติการกี่ไฮท่าบะยมเยอะกี่ไฮท่าพฤติการมันใส่เมียนประโยชน์โอเคคือมันใส่เมียนประโยชน์ได้เฮืองตะมวยนั่งใต้บะยืมมันเคยยืมไอ้เซนเตี้ยกี่ไฮท่าจีปอร์เมียนยังวีจังได้ใต้ได้ซาใต้เฮืองนี่เคยแต่งบองโอนมหาชนแต่งเนี่ยได้คอนโทรลยมแต่งเนี่ยได้มหาชนคอนโทรลเหมือนนึกเราต่างอคตินั่นคือเหมือนเอาเช็ดให้นั่งก็มีนบองโอนครับอีกคนไหนนั่งก็คนเหมือนเอาเช็ดได้เฮืองนั่งถ่ายแต่ประตอที่เทียนไม่ยังยังยังจำมือต่างอคตินยมก็จำมือได้ผัวมาสามัญขยมหลวงปู่เป็นมาไทยจมวยในกรมการเงินหอศิลป์วัดยมตึกยมอภารเคยวิตาโอนังบักเคยวิตาโอนังสามัญยมถ่ายเจนแต่งวิตาโอมาสามัญดำใบอ้อยไปแจกด้วยคณีแต่ยมดังทวิตาโอนังใจมาสมามันผัวยมเคยไปจบได้ฉันออกคนต่อคณีได้บานตามดานหายยมสังคมทาเหืองประจับเตยปีเหืองท้มมาเหืองโต้ให้เหืองโต้ยังเคยจะจับในขนมไทยนี่หรือกับไทยสายเตยผัวไทยยืนเถื่อเคยจะจางไอ้หัวซีกับอ้อยโอ้เคยเหืองได้แต่ยืนไทยแค่เหืองเหมือนไซมีนไปยาวยังบาทโอเคออกคนเชิญบอกคนต่อคณีบ๊ายบาย